성공을 부르는 인생 명언 7가지. 첫 번째, 아침을 지배하는 자가 하루를 지배한다. 두 번째, 작은 습관이 큰 운명을 만든다. 세 번째, 오늘의 1% 성장이 내일의 100% 성공이 된다. 네 번째, 행동 없는 꿈은 단지 환상일 뿐이다. 다섯 번째, 꾸준함은 재능을 이기는 가장 강력한 무기다. 여섯 번째, 시간을 아끼는 것이 곧 인생을 얻는 것이다. 일곱 번째, 나를 이기는 순간 세상도 따라온다. 성공은 특별한 운명이 아니라 평범한 습관의 반복 속에서 자라납니다.